రాష్ట్రంలో గాలివాన బీభత్సం సృష్టించింది. భారీ ఈదురుగాలులకు నాగర్ కర్నూల్లో గోడకూలి 4, కీసరలో 2 చనిపోయారు. పలువురు గాయపడ్డారు. అనేక చోట్ల పదుల కొద్ది చెట్లు, విద్యుత్ స్తంభాలు నేలకూలాయి. హైదరాబాద్లోనూ భారీగా ఈదురుగాలులు వీచాయి. వచ్చే 3 రోజులు వర్షాలుంటాయని వాతావరణ శాఖ అంచనా వేసింది. రాష్ట్రంలోని పలు జిల్లాల్లో గాలివాన బీభత్సం సృష్టించింది. భారీ ఈదురుగాలులతో కూడిన వర్షంతో నాగర్ కర్నూలు జిల్లా తాడూరు మండలంలో విషాదం చోటు చేసుకుంది. ఇంద్రకల గ్రామంలో నిర్మాణంలో ఉన్న కోళ్ల ఫారం ప్రహరీ గోడ కూలి 4 కార్మికులు మృతి చెందారు. మరో 2 పరిస్థితి విషమంగా ఉంది. 2 గంటల పాటు ఈదురుగాలులతో కురిసిన భారీ వర్షానికి ప్రహరీ గోడ కూలి ప్రమాదం జరిగింది. మేడ్చల్, కీసర, ఘట్కేసర్లో ఈదురుగాలుల బీభత్సం సృష్టించింది. భారీ వర్షాలకు 2 మృతి చెందారు. కీసర నుండి సామీర్పేట వైపు బైక్పై వెళ్తుండగా చెట్టు కూలి మీద పడడంతో ఒకరు స్పాట్లో చనిపోయారు. మరొకరు చికిత్స పొందుతూ మృతి చెందారు. అటు పర్వతాపూర్లో తాటి చెట్టుపై పిడుగుపడింది. మరోవైపు శంషాబాద్ మండలంలోనూ ఈదురుగాలులతో కూడిన వర్షం పడడంతో విద్యుత్ నిలిపివేశారు అధికారులు. కామారెడ్డి జిల్లాలో భారీ వర్షం కురిసింది. బాన్సువాడ నియోజకవర్గంలో విపరీతమైన ఈదురుగాలులకు అనేక చోట్ల చెట్లు, విద్యుత్ స్తంభాలు విరిగిపడ్డాయి. బోర్లంలో విద్యుత్ స్తంభాలు నేలకూలాయి. రుద్రూరు మండలంలో రహదారిపై చెట్లు కూలాయి. చెట్టు కూలిన ఘటనలో ఓ ఆటో, బైక్ ధ్వంసమయ్యాయి. రోడ్డుపైనే చెట్లు కూలడంతో రాకపోకలకు అంతరాయం ఏర్పడింది. అటు మహబూబ్ నగర్లోనూ వర్షం పడింది. నల్గొండ జిల్లాలోని పలు మండలాల్లో వర్షం కురిసింది. నల్గొండ టౌన్లో వీచిన భారీ ఈదురుగాలులకు పలు ప్రాంతాల్లో చెట్లు నేలకూలాయి. విద్యుత్ స్తంభాలు విరిగిపడ్డాయి. ఈదురుగాలుల ధాటికి పానగల్ దారిలో ఫ్లైఓవర్ సమీపంలోని ఓ కన్వెన్షన్ హాల్ అద్దాలు ధ్వంసమయ్యాయి. నల్గొండ మున్సిపాలిటీ పరిధిలో ఈదురుగాలులకు చెట్లు కూలాయి. పలు ప్రాంతాల్లో విద్యుత్కు అంతరాయం ఏర్పడింది. హైదరాబాద్లో గాలివాన బీభత్సం సృష్టించింది. దాదాపు గంటపాటు పడిన వర్షానికి సిటీలోని పలు ప్రాంతాల్లో చెట్లు కూలాయి. అక్కడెక్కడ కరెంటు స్తంభాలు నేలకొరిగాయి. అనేక చోట్ల విద్యుత్ సరఫరాకు అంతరాయం ఏర్పడింది. వర్షం ప్రభావంతో వివిధ ప్రాంతాల్లో భారీగా ట్రాఫిక్ జామ్ అయింది. లోతట్టు ప్రాంతాల్లో నీళ్లు నిలిచాయి. అప్రమత్తమైన జీహెచ్ఎంసీ సిబ్బంది కూలిన చెట్లను తొలగిస్తున్నారు. హయత్ నగర్లో ఉరుములు మెరుపులతో కూడిన వర్షానికి చెట్లు నేలకొరిగాయి. బోడుప్పల్లో వర్షానికి కాలనీలోకి నీళ్లు చేరాయి. పెద్దంబరిపేట, ఫిరిజాదిగూడలో ఉరుములు మెరుపులతో కూడిన వర్షం పడింది. ఎల్బీనగర్, మన్సూరాబాద్, నాగోల్, ఉప్పల్, హబ్సిగూడ, తార్నాక, గుర్రంగూడ, తుర్కయంజల్లో భారీ వర్షం కురిసింది. అటు కాచిగూడ, నల్లకుంటలో వర్షం ధాటికి అనేక చోట్ల చెట్లు విరిగిపడ్డాయి. ఎల్బీనగర్లో ఈదురుగాలులతో కూడిన వాన పడింది. దీంతో హైదరాబాద్ విజయవాడ హైవేపై ట్రాఫిక్ జామ్ అయింది. వనస్థలపురంలోని పలు కాలనీల్లో భారీ ఈదురుగాలులకు పలు చోట్ల చెట్లు కూలాయి. అటు వనస్థలపురం గణేష్ టెంపుల్ వెనకాల భారీ చెట్టు కూలింది. పక్కనే గోడ కూలడంతో పార్కింగ్ లో ఉన్న కారు ధ్వంసమైంది. వనస్థలపురం ఏరియా ప్రభుత్వ ఆసుపత్రి దగ్గర మరో చెట్టు కూలింది. అటు సాయినగర్, హుడా కాలనీలోని చెట్లు కూలి విద్యుత్ వైర్లపై పడ్డాయి. సుష్మా చౌరస్తా దగ్గర మన్సూరాబాద్ వెళ్లే మార్గంలో 11 kV విద్యుత్ వైరు తెగిపడింది. ఘటనలో ఓ యువతికి త్రుటిలో ప్రమాదం తప్పింది. అల్పపీడన ప్రభావంతో కొన్ని ప్రాంతాల్లో వర్షాలు పడుతున్నాయి. రాబోయే 3 రోజులు వర్షాలుంటాయని వాతావరణ శాఖ అంచనా వేసింది. రుతుపవనాలు కూడా రాష్ట్రాన్ని తాకే ఛాన్స్ ఉండడంతో విస్తారంగా వర్షాలు కురిసే ఛాన్స్ ఉందన్నారు వెదర్ ఆఫీసర్స్.